ހިމޭން ޖައްވާ ފަޒާ ތެރޭ ގުގުމާލަނީ، ހިމޭންކަން ނެތިދަނީ އެ ރުއިމާ ގިސްލުމުން. ޚިޔާލަށް ނުގެނެވޭ އެތައް ބިރުވެރިކަމެއް ހިނގާ އެބަދޭމެޔޭ ފަލަސްޠީނުގެ ބިމުން. ރޮއެ ރޮއެފަ ގޮވަނީ ސަލާމަތް ކުރާށޭ އަޚުން. އޭ މަގޭ އަޚުންނޭ، މަދޭނަމޭ ޖާނާއި މާލް. ހޭ ހުސްވެދަންދެން ކަށިން ނެރެ ހިތްވަރުލާ. އޭ މަގޭ އަޚުންނޭ، މަދޭނަމޭ ޖާނާއި މާލް. އައްސަލާމު ޢަލައިކުމް. ފަލަސްޠީނުގެ ރައްޔިތުންނަށް ލިބެމުންދާ އަނިޔާތަކާ ދެކޮޅަށް އެންމެހާ މުސްލިމް އުއްމަތް ތެދުވެގެން މިއުޅޭ ދަނޑިވަޅުގަ އަޅުމެން ކުޑަހުވަދޫ ރައްޔިތުން ފަރާތުން ވެސް ކުޑަހުވަދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން ފަލަސްޠީނު ރައްޔިތުންނާ އެކުގަ ތިބިކަން ހާމަކުރުމުގެ ގޮތުންނާ އަދި އަނިޔާ ލިބެމުންދާ ފަރާތްތަކަށް އެހީތެރިވުމުގެ ގޮތުން އަޅުމެންގެ ހުރިހާ ރައްޔިތުންނަށް ވެވުނު މިންވަރަކުން އެހީތެރިވެދެއްވާ. އުޅޭ ޙާލާއި ގޮތް ފެނޭ ވެއްޓިފަ ގެޔާ ޢިމާރާތްތައް އެކީ. އެހީވުން ނޫން ކަމެއް ކުރަން ހިތުގާ ނެތޭ. އެހީވާނަމޭ މަމެން ދެއަތް އެކުގާ ގުޅާ. ރޮއެ ރޮއެފަ ގޮވަނީ ސަލާމަތް ކުރާށޭ އަޚުން. އޭ މަގޭ އަޚުންނޭ، މަދޭނަމޭ ޖާނާއި މާލް. ހޭ ހުސްވެދަންދެން ކަށިން ނެރެ ހިތްވަރުލާ. އޭ މަގޭ އަޚުންނޭ، މަދޭނަމޭ ޖާނާއި މާލް. ފަރުވާ ހޯދަން ހުރި ބައެއް ހޮސްޕިޓަލްތައް އެވަނީ ބިމާ ހަމަކޮށްލާފަ. އެތައް ޑޮކްޓަރުންނެއް އެވަނީ ޝަހީދުކޮށްލާފަ. އަޅުގަނޑުމެންގެ އެހީ ފަލަސްޠީނަށް ބޭނުންވޭ. އެހީވަމާ. ހަމަލާތަކުގެ ސަބަބުން ފަލަސްޠީނުގެ ރައްޔިތުން ވަނީ ކަރަންޓާ ބޯފެނުން ވެސް މަޙްރޫމްވެފަ. އަޅުގަނޑުމެން އެންމެންގެ އެހީތެރިކަން ފަލަސްޠީނުގެ ރައްޔިތުންނަށް ނިހާޔަތަށް ބޭނުންވޭ. އެހީތެރިވެދެއްވާ. ޣައްޒާގެ ބިން ދެމޭ ލޭ ކޯރުތައް، އެތަން މިތަނުގަ އަޚުން ތިބީ ގޮތް ހުސްވެފަ. ހިސާބެއް ނެތި ގަތުލް ވެދިޔަ ގިނަ ހަށިތަކެއް ޢިމާރާތުގެ ދަށުން ނެރެން ޖެހިފާވަނީ. ރޮއެ ރޮއެފަ ގޮވަނީ ސަލާމަތް ކުރާށޭ އަޚުން. އޭ މަގޭ އަޚުންނޭ، މަދޭނަމޭ ޖާނާއި މާލް. ހޭ ހުސްވެދަންދެން ކަށިން ފަލަސްޠީނުގެ އަންހެނުންނާ ކުޑަކުދިންނަށް ދެމުން ގެންދާ އަނިޔާތައް ތިޔަ އަޚުންނާ އުޚްތުންނަށް ވަންހަނާވެގެން ނުވާނެކަން ޔަގީން. ފަލަސްޠީނުގެ އަންހެނުންނާ ކުޑަކުދިންގެ ހައްގުގަ އެހީތެރިވެދެއްވާ. އައްސަލާމު ޢަލައިކުމް. ފަލަސްޠީނުގެ އަޚުންނާ އުޚްތުންނަށް ދިމާވެފައިވާ ނިކަމެތި ޙާލުން އަރައިގަތުމަށް އަޅުގަނޑުމެން އެންމެންގެ އެހީތެރިކަން ބޭނުންވޭ. ޚާއްޞަކޮށް ސްކޫލްތައް ބިނާކުރުން، އަދި ސްޓޭޝަނަރީސް ހޯދުން ފަދަ ހުރިހާ ކަމެއް މިއަދު މިވަނީ ކުރަން ޖެހިފަ. އެހެންވީމަ އަޅުގަނޑު އެދެނީ ކުޑަހުވަދޫގެ ހުރިހާ ރައްޔިތުން މިކަމުގަ ބައިވެރިވެ، އެމީހަކަށް ވެވުނު މިންވަރަކުން މިކަމުގަ އެހީތެރިވެދިނުން. ފަލަސްޠީނުގެ ބިމާ ނަމޫނާ ދައްކަދީ، ދަރިން މިރަށުގެ ޒުވާން ފަލަސްޠީނާއެކީ ވަނީ ކުޑަހުވަދުއޭ. ރޮއެ ރޮއެފަ ގޮވަނީ ސަލާމަތް ކުރާށޭ އަޚުން. އޭ މަގޭ އަޚުންނޭ، މަދޭނަމޭ ޖާނާއި މާލް. ހޭ ހުސްވެދަންދެން ކަށިން ނެރެ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. Hello, my dear brothers and sisters. Palestine is under attack. Gaza is under attack. Several homes been destroyed. Hundreds of brothers and sisters have died. Thousands of children are helpless. It's high time to help. Please help to save lives. Help to rebuild Palestine. Donate. Please do your charity. Thank you.